豫章故郡，洪都新府，星分翼轸，地接衡庐，襟三江而带五湖，控蛮荆而引瓯越，物华天宝，龙光射牛斗之墟，人杰地灵，徐如下陈凡之榻，雄州雾列，俊采星驰，台隍枕夷夏之交，宾主尽东南之美，都督阎公之雅望，齐己遥陵，宇文新州之义范，参为赞助，时寻休暇，胜友如云，千里逢迎，高朋满座，腾蛟起凤，孟学士之词宗，紫殿清霜，王将军之武库，家君作宰，路出名区，童子何之，恭逢圣饯。时为九月，序属三秋，老水尽而寒潭清，烟光凝而暮山紫，眼参飞于上路，访风景于崇阿，临帝子之常州，得天人之旧馆，层峦耸翠，上出重霄，飞阁流丹，下临无地，鹤汀凫渚，琼岛屿之萦回，桂殿兰宫，及冈峦之体势，披绣闼，俯雕甍，山原旷其盈视，川。